ప్రస్తుతం అయితే నేను జమ్మూ కాశ్మీర్ రాష్ట్రంలో ఉన్నటువంటి కాట్రా వైష్ణోదేవి మాత దర్శనానికి అయితే 16 కిలోమీటర్ల ట్రెక్కింగ్ చేస్తూ వెళ్తున్నాను. సో ఇంతలో నాకు ఒక అద్భుతమైన లొకేషన్ అయితే కనిపించింది. సో మీరు చూడండి ఎంత బాగుందో. సరేలే, ఇక మార్నింగ్ 8 అయితే అయింది కదా, ఇంకా కొంచెం ఫ్రెష్ అప్ అవుదామని ఫ్రెష్ అప్ అయితే అయినాను. అలా అయినాను లేదు, కొంచెం ముందరికి వస్తూనే ఇక్కడ ఇంద్రప్రస్థ భోజనాలయ్ అనేదైతే కనిపించింది. సో ఇక్కడ కాస్ట్లన్నీ చూడండి. సో ఇక్కడ లోన వచ్చేసి ప్రతి వాటి కాస్ట్ వచ్చేసి చాలా రీజనబుల్గానే ఉన్నాయి. ఇక ఇక్కడ వచ్చేసి కౌంటరు. సో లోనికి వెళ్ళి చూపిస్తాను నేను. సో చూశారు కదా, ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.